สามีมักร้านใดก็จะพามากินร้านนั้นทุกรอบเลยนะคะ พวกเฮามาซิดนีย์นะคะ ทุกคน ตอนนี้พวกเฮาอยู่ร้านชาติไทยนะคะ สาขาน่าจะเป็นแคมเบลสตรีทนะคะทุกคน บ้านเฮาก็จะบ่ได้สั่งอิหยังไปหลายดอกค่ะ ลูกสาวก็สิกินนมชมพูนะคะ สามีก็สิกินน้ำส้มปั่นนะคะ ส่วนมาดามเพิร์ดนะคะ ก็คนไทยนะคะ ทุกคนก็ต้องกินเบียร์สิงห์สักหน่อยนะคะ น้องพนักงานเขาก็ พี่กินเบียร์ช้างบ่ ก็เลยว่า เอาเบียร์สิงห์ก็ได้น้อง มาดามเพิร์ดค่อนข้างเป็นคนขี้ฮ้อนนะคะทุกคน อยู่ไสนี่ก็แบบว่าแพ้อากาศเนาะค่ะ อยากหากินอิหยังเย็นๆ นะคะ สั่งมาแบบจุกๆ เลยค่ะ ก๋วยเตี๋ยวเรือ คะน้าหมูกรอบนะคะ ผัดเม็ดมะม่วงนะคะ ที่สำคัญร้านนี้พวกเฮามักกินผัดไทยค่ะทุกคน ผัดไทยไก่นี่ มารอบใดพวกเฮาก็จะสั่งผัดไทยไก่ตลอดนะคะทุกคน รสชาติของเขานี่ค่อนข้างที่จะโอเค แล้วก็คงเดิมนะคะ ถือว่าเป็นผัดไทยในดวงใจของพวกเฮาเลยก็ได้นะคะทุกคน ในครอบครัวพวกเฮา บ่ว่าจะเป็นสามี อลิชา แล้วก็โตมาดามเพิร์ดเองนะคะ รสชาติถือว่าโอเคมากเลยนะคะทุกคน มารอบใดก็บ่ผิดหวังนะคะทุกคน ที่สำคัญเพิ่นก็จะมีพวกขนมหวานล่ะค่ะ แต่ว่ารอบนี้ก็คือแบบสามีบอกว่า เธออยากสั่งหยังก็สั่งมาเลยนะคะ มาดามเพิร์ดก็สั่งแบบจุกๆ เลยนะคะ แล้วก็ปิดท้ายด้วยตำบักหุ่ง แล้วก็ไส้กรอกอีสานมาสุดท้ายค่ะทุกคน แล้วมันมาตอนนี้ก็คือมันก็จุกแล้วนะคะ ไส้กรอกอีสานกับตำบักหุ่ง มาดามเพิร์ดก็ห่อกลับนะคะทุกคน โรงแรมนะคะ มาดามเพิร์ดเวลาจะไปร้านใดนะคะ ถ้าร้านใดมีตำบักหุ่งนี่ มาดามเพิร์ดจะลองสั่งซิมนะคะทุกคน อยากซิมเบิ่งนะคะ ว่ารสชาติตำบักหุ่งนี่มันเป็นแบบใดนะคะ แล้วก็จะเป็นพวกก๋วยเตี๋ยวเรือนะคะ มักกินก๋วยเตี๋ยวเรือนะคะ ไส้กรอกอีสานนี่แซ่บๆ เนาะค่ะ สามีมาดามเพิร์ดนี่ก็มักกินไส้กรอกอีสานนะคะ แต่ว่าพากันอยากกินปาท่องโก๋กับขยานะคะ ถามพนักงานเบิ่ง พนักงานก็บอกว่ามีประมาณ 5 โมงแลงนะคะทุกคน รอบนี้เราพลาดแล้ว ลูกสาวก็อยาก สามีก็ เพิ่นก็อิ่มนะคะทุกคน เพราะว่าบอกมาดามเพิร์ดสั่ง มาดามเพิร์ดก็สั่งเลยค่ะทุกคน อันไหนที่ฉันอยากกินก็คือสามีก็เลยว่า เธอเอาความหิวสั่งแม่นบ่ ว่าซั่นเด้ เอ้า ก็บอกฉันสั่ง ฉันก็สั่งตั๊ว บอกให้เบิ่งเมนูก็บ่ยอมเบิ่งเนาะค่ะทุกคน มาดามเพิร์ดก็สั่งนะคะ ก็คือแบบว่าฉันหิวฉันจะกินละค่ะ ขนาดอาทิตย์หน้าสิกลับไทยแล้ว